สวัสดีแล้วก็สบายดียามเช้าพี่น้อง ตอนนี้ยังบ่ทัน 6 โมงซ้ำ ซ้ำพ้อจั่งกลิ่นหอมมื้อคืนนี่ หอมแท้ หอมแท้ หอมดอกแก้ว ตื่นมาเพราะว่าบานสะพรั่งเต็มเลย งามหอม ถึงดอกไม้จะหอม แต่ทุกคนฮู้บ่ว่าเรื่องที่จะเว้าต่อไปนี่คือเรื่องปวดหัว เรื่องที่จะเว้าต่อไปนี่คือเรื่องปวดหัวพี่น้อง ประเด็นอีแม่สอน บอกเลิกผัว บอกเลิกกับบักหรั่ง มีคำถามสิถามคำแรกคือ ทุกคนงงบ่ ทุกคนที่เบิ่งคลิปนะงงบ่ ข้อยก็งง พยายามเถียงสุดฤทธิ์สุดเดช พยายามเว้าสุดฤทธิ์สุดเดช อย่าว่าเด้ออีจอยบ่ลงมา สวยปานนี้นะ จะสิ 6 โมงแล้ว ตอนนี้ตี 5 48 อีจอยยังบ่ทันลงมาบ่ ฮะ ป๊าด ตัวสงสัยเครียดแล้วบ่จัก โอ้ย ปานมาสิมาสวยปานนี้ ไผใส่ยังอยู่ในตูบนะ มันยังบ่ทันตื่นบ่โทนี่ บักหรั่งยังบ่ทันตื่น ทุกคนตื่นแล้ว ฮะ กูบ่สนใจนำหัวมันดอก มันยาวนะ เมียปาเมียถิ่มแล้วนอนก็บ่ตื่นบ่ เบิ่ง บ่พอดอกเนาะ ก้าเนาะ นะ ฮะ น่าจัง 10 ไฮ่ บักหรั่งนี่คิดหนักนี่ เฮ้อ เสื้อผ้าอีแม่ก็อยู่นี่เนาะ บักหรั่งคิดหนักหรือว่าโดนของอีแม่ไปแล้ว บักหรั่งยังบ่ตื่นเลย จากเหตุการณ์เมื่อคืนนี้ สรุปใครเป็นบ้า ยายสอนเฮ้ยเป็นบ้า มายัดเยียดอีจอยให้เอากับบักหรั่ง พี่น้อง ผ้าห่ม หมอน มุ้ง สาด บักหรั่งลุกได้แล้ว โอ้ย เข้าไปหอบถีบเลย เมียปาแล้วลุกบ่ได้บ่ เนาะ คิดฮอดเมียเฒ่า เออ อีจอยลงมาโห มึงจำได้อยู่เมื่อคืนเนี่ยเมียเฒ่ามึงบอกเลิกนะ เออ แล้วมึงสิเฮ็ดแนวใด เดี๋ยวสมองลาวกลับมาลาวก็งนมาหามึง มึงอย่าพาวเด้อ กูสิบอกเลยต่อหน้าคลิปนี้ เป็นคนอื่นนะ อันนี้อีจอยซื่อดอกเด้อ ถ้าเป็นคนอื่นเขาด่ากลับแล้ว ไปไปพูน เอาซาเล้งไปพูนเด้อ ทางกกอัน กะทันพู้น เขาเป็นคนอื่นนะ เขาด่าอีแม่ซ้อนถิ่มแล้ว แต่นี่อีจอยมันเว้าบ่ทันซื่อๆ นางบอกว่านางเมตตาเบิ่ง นางนั่งสมาธิเบิ่งว่าเขาน่ะได้กันเรียบร้อยว่าซั่นพี่น้อง กูว่าย่านแม่กูพังนั่นแหละ กูว่า ย่านแม่กูนี่ บักยาวเฮ้ย ย่านแม่กูน่ะคือสิพังเรียบร้อยเลยแหละ กูเบิ่งคักแล้ว แม่เชื่อ แม่นั่น เฮาพยายามเถียงแล้วเลย นางก็บ่ได้ฟัง สิว่าได้แล้วสิพี่น้องเอ้ย โอ้ย ตายเลย อีจอย มึงมีความรู้สึกใดๆ ว่าอีแม่ซ้อนว่ามึงซี้กับบักหรั่งนะ นางก็งงคือกันแล้ววะ อ้าว บ่เคยถึงเมื่อว่าคนฮอดเฮือนแหละ ฮะ มันใหญ่เจ้า อันทั้งมอนทั้งอีสาดหาได้ ถ้าขึ้นเมือแล้ว มึงเห็นหมากูดูสั่นบ่แล้วว่ะ เออ นางตามลงมาหาหมอน เออ หาหนูผีมาวะ เป็นบ้าแฮงอะลิอะลอเนาะสู แบบ โอ้ยเนาะ ปัจจัยกับถามกันแต่ว่า เออ มันสิมาให้ถามติ เออ เรื่องถามน่ะมันบ่สำคัญ แต่เราเห็นในตาเราน่ะว่ามึงน่ะซี้กับบักหรั่งเรียบร้อย ว่ามึงน่ะมักกันแฮง แล้วก็บักหรั่งน่ะก็มักมึง มายืนทางพี้ มายืนทางพี้ แล้วบักหรั่งน่ะมักมึง มักแฮง มักจนสิอยู่บ่ได้ เออ บ่เคยออก บ่เคยมักพี่น้องเอ้ย เว้าความจริงครับ มันซิมอื่นมื้อฮื้อนี่แหละ เออ เว้าความจริงเด้อนี่ โอ้ย คันอีจอยมักนะ บักหรั่งอยู่บ่ได้ดอก หรั่งแนมมาดู มึงอยู่บ่ได้ มันสิกอดมึง มันสิเผามึงอยู่หั่นอยู่ในตูบนะ มึงลุกไปไสบ่ได้ดอก แม่ซ้ำเป็นแฮงแล้ว เออ เดี๋ยวกูสิให้สูน่ะเฮ็ดซะละ เราอันตรอมใจตายซะให้มันแล้ว จะแม่นกูรำคาญ กูเป็นตาซัง อยู่ดีๆ ก็มาหาเรื่อง แล้วมึงกูกินข้าวจนสิบ่ลง แถมนอนก็จนสิบ่หลับ คิดนำเพิ่นนั่น ดีบ่ดีจังว่าเป็นบ้าแล้วบ่จักปานนี้นะบ่ บ่แม่นป่วงแล้วบ่ เนี่ยผัวเจ้าของเนาะ ผัวเจ้าของสิมาอยู่ให้หมู่ให้หยังวะ อ้าว ผัวเจ้าของสิมาอยู่ให้หมู่ ญาติเยียดเฮ้ย ลุกมา ลุกมาหรั่ง ญาติเยียดเฮ้ย บ่บักหรั่ง มึงคิดฮอดเมียมึง คิดฮอดจนใจสิหลุดสิขาดบ่ บ่แม่นลาวจ่มให้มึงคิดฮอด หากมาอันลาวผู้เดียวอีกบ่จัก พอแฮงแล้วหาไปร่ายเวทมนต์นะ นางแม่มดเนาะ ตูบก็จนว่าบางเบิดเฮ้ย ผ้าห่มกับหมอน กับสาด นางก็ขนเมือ เมื่อคืนนี้ เฮาบ่ได้มาถ่ายคลิป ก็ใน FC สิรุมด่าเพิ่น แต่บ่ได้เป็นตา เว้ามายังเป็นตาหน่ายอยู่ เฮาฮู้อยู่ เฮานะ เฮาฮู้ดีว่าอีจอยมันเป็นแนวใด นางบอกว่านางไปเมตตา เมตตาแล้วของในหัวสมองของนางกับในจิตใต้สำนึกของนางนะ มีแต่เรื่องอันอีจอยกับบักหรั่ง จะมาหวงผัวหวงคุย จะแม่นซาดอีเฒ่า เอามึงดูบาดนี้เพิ่นบอกเลิก เพิ่นบอกกันเลิกเขานะ เพิ่นบอกว่าปาเขานะ บัดสุดท้ายพี่น้องเอ้ย ย่างมาถามบักหรั่ง ว่าได้เจ้านะ เจ้าสิปาบ่ เพราะว่า โอ้ เฮาก็เลยบอกให้นางนะขึ้นเมือนอนพักผ่อนซะ นางดำนาหลายบ่ นางเมื่อยติ เออ นางเมื่อยแฮง นางดำนาหลาย มึงเห็นหมอนกูดูสั่นห้อย จักว่า เออ ข้อยก็ย่างขึ้นมา ข้อยก็บ่เห็นหมอนเจ้าว่า หมอนเหีย ไปก็ไปจ่มอีกแล้ว หาให้บักหรั่งกลับไปฮักเพิ่น ให้มักเพิ่นผู้เดียว ถ้าเบิ่งมื้อนี้นะ เพิ่นสิมีอาการแนวใด ถ้าเบิ่งโลด ก็นั่งลงมาหวา แต่นั่งบ่ลงมาน่ะ เดี๋ยวนี้นะ บ่ อย่าฮ้ายเด้อว่าซ้อนว่า อย่าฮ้ายข้อยเด้อว่าปากคือเก่าว่า อย่าฮ้ายข้อยเด้อ แม่ซ้อนปากคือเก่า นางบ่ได้ฮ้าย ก็คือนางนะ ให้มึงนะเอากับบักหลัง สมมุติ พูดใส่เราฮ้ายว่า โอ้ย ฮ้ายกับปากคือเก่าพี่น้อง เขากับปากคือเก่าพี่น้อง พักเมือคือดอก คันกูเป็นมึงกูบ่ยอมแม่จอย กูก็สิทาไปสีตอนใด เฮ้อ มันเป็นตาสีปานนั้นว่าผัวเจ้านั่น แต่ก็มางง เอ้า กินข้าวแล้ววะ เอ้า กินข้าวแล้วตายยังมาเว้าตอนกินข้าว กูน่ะเข้าใจว่านางนั้นเห็นอนาคตแหละ ว่าอนาคตอันต่อไปน่ะมึงน่ะสิเอากับบักหลังว่ะ บ่ได้แท้ เพราะว่านางว่าเห็นแล้ว เขาเอากันแล้ว เขามักกันแฮงว่าซั่น ตอนนี้นั่น เห็นแล้ว ว่ากูมาอึ้งติเนาะ เห็นกันแล้ววะ อยู่ซื่อๆครับ อยู่ซื่อๆว่าซั่น คือบ่มีหยังเกิดขึ้น เนาะ อีหยังว่าจะงงติจะเอาฮู้ลาว เฮ็ดกันแล้วแล้วว่าซั่น เออ กูเลยอยากฮู้ว่ามันเป็นตาหน่ายคัก แม่กูสะปะเป็นจังซี้ พี่น้องถ้าเบิ่งสีหน้าลาวโลดมื้อนี้นะ ลาวก็สิก้มหน้า แล้วก็ลาวก็สิแอบแนมเบิ่งบักหลัง ถ้าเบิ่งโลด สมองนะก็สิคืน เอามา เอามา ซาเล้งนะลาง มีดได้จ่อย นี่นะครับ คือ เอามีดเวียดพร้อมเด้อ มาตัดหางก้านี่ คนให้เด้อ บ่ มีดเวียดมันเข่าอยู่ดอก เป็นหยังเดี๋ยวนี้ สิไปหาบเอาแม่ใหญ่ซ้อนบ่ มึงเศร้าเด้อหลังเด้อละปามึงน่ะเด้อ มึงเศร้าโลด กูสิบอก ลืมตัดหางก้าซ้ำคำว่าลืม มึงเฮ็ดเส้นลาวน่ะดู ลาวสิเก่งส่ำใด มันหลายเทื่อแล้วลาวบอกว่าลาวเก่งนะ แล้วเบิ่ง กูพยายามเว้า กูพยายามเกลี้ยกล่อม กูพยายามดึงสติ ยังบ่ได้คืนมา พยังดันทุลังว่าเขามักกัน แม่เห็นแม่เชื่อ โอ้ย ญาณของแม่นะมันตายแล้วจ้า เออ ขึ้นไป ขึ้นไปก็นอนจะสิบ่หลับ พอซะก่อนจอย จะมาตัดหาง จะเอาขึ้นรถซาเล้งมึง สิมีสติตายหยัง ปกติปานลาวสิเคยเถียงกูนี่ คันกูเว้านั้นลาวก็เข้าใจโลด อันนี้โลด กูเว้าก็เฮาบ่เป็นผล เฮาบ่เป็นผลหยัง เขามักกัน เขามักกัน แม่เห็นแล้ว แม่เห็นแล้ว รถจนเบิดคำสิเว้า ไปต่อจนบ่เป็นกูก็ได้ ชั่วกัดมือสิวของพระมันเถอะ อีจอยโดนยัดเยียด โอ้ย คันเป็นคนอื่นเขาเอาเรื่องเพิ่นแล้ว แม่น เฮาน่ะ อีหลี อันนี้ยังว่าเป็นอีจอย สมองพอส่ำกันกับบักหลัง แม่น และอีกอย่างนะกับบักหลังนี่ สมองมันบ่ปกติ ถ้าสมองมันปกติคือคนอื่นนะ มันเถียงเพิ่นน่ะ เพิ่นไห้กากๆแล้ว เมื่อคืนนี้นะ อันนี้มันประเสริฐอยู่ เออ ป้ากับป้าแล้วมันว่า จะแม่นสาดบักหลัง อิหยังก็ดำนา เฮ็ดเวียกมาเมื่อยๆ มาเพราะว่าถืกอัน เมียเฒ่ามาบอกว่าปากัน ยาย อะไรทำไมสู ส่ำนี่แหละ พี่น้อง เดี๋ยวถ้าเบิ่ง